Smart Stove, an entirely new type of wood-burning stove. Inside there's a patented autopilot system with a biometallic coil that switches the airflow automatically as the stove runs. So the stove always burns at maximum efficiency and will come back to life on its own as the flames die down with no need to make any adjustments. 안녕하세요. 덴마크 완벽난로 서성민입니다. 공기 흐름을 결정하는 것이 이 열이라고 하는 부분입니다. 그래서 화실 내에 단열재가 꼭 있어야 됩니다. 아까 말씀드린 대로 산소를 공급하기 위해선 댐퍼가 3개가 있어야 되는 거고요. 화실 내에 열을 유지하기 위해서는 화실 내에 단열재가 꼭 있어야 되는 겁니다. 그래서 덴마크 저희 완벽난로의 화실문을 열어서 이 단열재를 살펴보면요, 울퉁불퉁 이렇게 돼 있죠. 공기 흐름을 최대한도로 늦추기 위해서. 그리고 연기가 곧바로 연통으로 빠져나가지 못하도록 이렇게 막고 있습니다. 그리고 디플렉터라고 하는 부분이 이렇게 기울어져 있어서 장작 쪽으로 열을 반사하게끔 되어 있습니다. 그래서 열을 곧바로 연통으로 배출시키지 않고 고온을 유지하기 위해서는 꼭 단열재가 있어야 되는 겁니다. 그러나 불행하게도 한국에 판매되는 많은 벽난로가 이 단열재가 없는 상태라는 겁니다. 그러면 열을 발산하기 때문에 열을 보존할 수가 없습니다. 그리고 아까 말씀드린 대로 이 열은 공기 흐름을 결정한다라고 말씀을 드렸죠. 그래서 화실문을 이렇게 열어보면 실내 차가운 공기가 뜨거운 벽난로 화실로 이렇게 빨려 들어갑니다. 자연스러운 물리적인 현상이죠. 공기는 차가운 데서 뜨거운 데로 들어가는 겁니다. 뜨거워지면 분자와 분자 간의 밀도가 얇아지기 때문에 상대적으로 차가운 곳이 밀도가 높죠. 그래서 밀도를 메꾸러 들어가는 겁니다. 그런데 이런 공기 흐름과 관련돼서 국내 많은 벽난로 회사들이 과장된 표현을 많이 하죠. 뭐 미세먼지 저감 시스템이라든지 아니면 뭐 제바지를 연 거를 뭐 10초 만에 점화가 된다든지 아니면 배출 시스템이라든지 무슨 배출 시스템이 있는 것처럼 그렇게 표현을 합니다. 그리고 저희가 이렇게 한번 만들어 봤습니다. 함석으로. 보시면 1m 아래에 불이 붙어 있어요. 그리고 연통이 있고요. 지금 보시면 연기가 밑으로 빨려 들어갑니다. 무슨 얘기냐? 뜨거운 곳이 밑에 있으면 위에 있더라도 공기가 이렇게 빨려 들어가는 겁니다. 이런 거를 지금 연기가 역으로 들어간다고 거꾸로 탄다라고 지금 많이들 하고 있습니다. 물리적인 현상이고요. 벽난로의 성능과는 크게 상관이 없는 내용들입니다. 그런데 여기서 한번 더 생각해 보셔야 될 일이 있습니다. 많은 벽난로 회사가 배출 시스템, 미세먼지 저감 시스템이라 그러는데 정작 사용하시는 분들은 뭐라 그러죠? 실내로 연기가 난다, 냄새가 난다, 이런 불편함을 호소하고 계십니다. 즉, 반대가 될 수 있다는 겁니다. 화실의 온도가 식어버리면, 자, 버닝 타임을 길게 하기 위해서 공기구멍을 닫으면 산소가 적게 들어가니까 온도가 떨어지겠죠. 그러다가 잘못하다가 꺼진다든지 하면 단열재가 없어서 온도가 빨리 식어버리면 겨울에 바깥 공기는 차갑습니다.
그리고 연통은 실내로 연결이 돼 있고요. 그러면 아까 말씀드린 대로 공기는 차가운 데서 뜨거운 데로 들어오는 겁니다. 역류할 수 있는 겁니다. 그래서 반대로 공기 흐름을 결정하는 것이 열이라고 말씀드렸듯이 이 화실 내의 온도가 지속적으로 고온은 마지막까지 장작을 완전히 태울 때까지 유지해야 됩니다. 그래서 다시 유럽의 벽난로 운영 10계명을 보면 어떻게 돼 있냐면요. You shall allow the wood burning to end properly. 마지막까지 장작을 적절하게 태워야 된다라고 되어 있고요. Let the air vent be open until all fuel is completely burned. 장작이 완전히 탈 때까지 공기 구멍이 열려 있어야 된다. 이렇게 되어 있습니다. 즉, 장작이 마지막 탈 때까지 공기 구멍이 열려 있어야 된다는 겁니다. 그래서 장작을 깨끗하게 싹 태워내야지만 역류한다든지 이런 염려가 없는 겁니다. 그래서 저희가 덴마크 완벽난로를 선택한 이유가 화실 온도에 따라서 공기구멍을 열고 닫고 하는데 화실 온도가 장작이 타서 떨어져서 200도 이하로 떨어지면 밑에 공기구멍을 다시 엽니다. 그래서 장작을 깨끗하게 태워내는 거죠. 즉 유럽의 벽난로 운영 10계명에 나와 있는 내용대로 화실 온도에 따라 공기구멍을 자동으로 조절하기 때문에 저희가 덴마크 완벽난로를 선택한 겁니다. 그래서 최고 성능의 벽난로는 장작의 연소 원리 불의 삼각축을 생각해 보시면 바로 이런 겁니다. 적은 양의 장작으로 산소 공급을 최적으로 해서 공기 흐름을 늦춰서 화실의 온도를 고온으로 유지하면서 장작이 갖고 있는 에너지를 최대한 뽑아내서 난방으로 활용하는 벽난로. 이게 최고 성능의 벽난로인 겁니다. 즉 산소와 열을 최적으로 공급하고 유지하는 것이 벽난로가 갖고 있는 최고의 성능이라고 말씀드릴 수 있습니다. 그래서 여러분들이 우리 한국의 벽난로 구매 고객께서 이제 점검하셔야 되는 부분이 최적의 산소를 공급하기 위해서는 공기구멍, 댐퍼가 3개가 있어야 되는 겁니다. 그 다음에 화실의 온도를 유지하기 위해서는 반드시 화실 내에 단열재가 있어야 되고 연기가 연통으로 직접 빠져나가지 않도록 화실 구조가 만들어져 있어야 되는 겁니다. 그리고 공기구멍을 항상 온도에 맞춰서 열어주고 닫아주고를 꼭 하셔야만 되는 것입니다. 이상으로 그 장작의 연소 원리에 대해서 설명을 드렸고요. 벽난로는 단독주택의 가장 중요한 난방 장비입니다. 왜냐하면 통계청의 자료를 보면 아파트에 비해서 단독주택이 에너지 사용량이 1.8배가 많고요. 그 다음에 연구 논문에 보면 공기를 난방을 하는 것이 바닥 난방에 비해서 한 5분의 1 정도의 에너지로 똑같은 효과를 낼 수 있다고 되어 있습니다. 그리고 바닥 난방이 사용하는 에너지 가격이 상당히 올랐기 때문에 공기를 직접 난방하는 벽난로를 단독주택의 주난방으로 하셔야 됩니다. 그런데 이 장작을 실내에서 태우는 거다 보니까 지금 말씀드린 이 벽난로의 장작의 연소 원리, 불의 삼각축을 생각하시면서
벽난로 구매 기준을 판단해 보시기 바랍니다. 아직까지 한국의 벽난로 시장은 판매자가 주도하는 시장이라고 말씀드릴 수 있을 것 같습니다. 수입 벽난로는 가격이 많이 부풀려져 있고요. 그 다음에 성능 품질도 많이 부풀려져 있습니다. 그래서 벽난로를 구매하시려고 하는 구매 고객께서는 꼭 팩트를, 사실을 확인하시는 겁니다. 가격은 유럽 현지 가격을 꼭 확인하시는 거고, 성능 품질은 벽난로 시연을 보시면서 진짜 깨끗하게 장작을 연소하는지, 실내 냄새 연기는 없는지를 꼭 확인하시기 바랍니다. 감사합니다.